ދެން ޓެނިސް ކޯޓަށް އައިސް ކުޅެންށޭ ކިޔާފަ ކިހިނެއްތަ މި ހަދަނީ؟ ޔާނު މިތާ ހުންނަތާ ހާދަ އިރެއް ވެއްޖެ. ޓެނިސް ކޯޓަށް ބާސްކެޓް ކުޅެންކަށް ނޫނެއްނު މި އައީކީ. ނޫރާ، އެކަމަކު ހާދަ ގިނަ އިރެކޭ ތި ނަގަނީ ސަރވިސް ކުރަން. ސޮރީ ހަސަން، ޝިއުރަކަށް ނޭނގެ ޓެނިސް ކުޅޭކަށެއް. އެކަމް ޓެނިސް ކުޅޭކަށް ނޫންތަ މިތަނަށް ތި އައީ؟ އެކަމަކު ޝިއުރަކަށް ނޭނގެ. ދެން އެހެންވެގެން ސަރވިސް ކުރާކަށް ވެސް އެއްވެސް ކަމެއް ކުރާކަށް ޝިއުރަކަށް ނޭނގެ އަސްލު. ފާރިޝް ކާރިއަށް ދާންވީ. ހިނގާ ފާރިޝް ކާރިއަށް ދާން. Get set, go! ޓެނިސް ކޯޓަށް އަސްލު މި އައީ ވަރަށް ޓެނިސް ކުޅޭކަށް. އެކަމް ޝިއުރާއަކަށް ނޭނގެ ކުޅޭކަށް. ޝިއުރާއަކަށް ނޭނގެ ކުޅޭކަށް އިނގޭ ޓެނިސް. އެކަމް ވަރަށް ކުޅޭ ހިތްވޭ ކުޑައިރުވެސް. މިހާރު މީ އެކަނި ދޯ ޓެނިސް ކޯޓަކަށް މާލޭގަ މިހާރު އިންނަ ކޯޓަކީ. ދެން މިސާލަކަށް ޝިއުރާ ކުޅެން ބޭނުން ވެއްޖިއްޔާމު ކިހިނެއް ހަދަން ޖެހޭނީ ޖޮއިން ކުރަން ބޭނުންވީމަ؟ ޖޮއިން ކުރަން ބޭނުންވާ ކުދިންނަށް މިހާރު ކޮންމެ އަހަރަކު ޓެނިސް އެސޯސިއޭޝަނުން ސްކޫލްތަކަށް ދާނެ. ގޮސް އެބަ ނަގާ 200އެއްހާ ކުދިން. ދެން ކޮންމެ އަހަރަކު ވެސް މި ޗާންސް އިންނާނެ ހަމަ ސްކޫލްގަ ކިޔަވާ ކުދިންނަށް. ދެން އާންމުކޮށް މި ދަނީ ގްރޭޑް 1، 2، 3، 4 އެ ގްރޭޑްތަކަށް ދާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އެ ޓެނިހަށް ކުދިން ނަގަން އިއުލާން ކުރާ ދުވަސްކޮޅަށް ބަލައިގެން އެ އިންޓްރެސްޓް ހުރިއްޔާމު އެ އިއުލާނަކާ އެއްގޮތަށް އެތަނަކަށް ގޮސްގެން މި ޓެނިސްގެ ތެރެއަށް މި ވަދެވެނީ. ދެން އެނޫން ގޮތަކަށް ވަންނަން ބޭނުންވާ ކުއްޖެއް ވެއްޖެއްޔާމު ހަމަ މޭރީ ބްރައުންއަށް އަންނަ ދުވަހެއްގަ ޓެނިސް އެސޯސިއޭޝަންގެ އޮފީސް އިންނާނެ އަނެއް ފަސްޓް ފްލޯގަ. އެތަނަށް ގޮސްލާފަ މައުލޫމާތު ސާފުކޮށްލާ އިތުރަށް ވަދެވޭނެ ގޮތްތަކެއް ވެސް ހޯދިދާނެ. ދެން މި ބޯޅަ، މި ޓެނިސް ކުޅެން ބޭނުންކުރާ ބޯޅަ ދޯ؟ މި އެއްޗިހި ޕްރޮވައިޑް ކޮށްދޭނީ މި އަނެއް އެސޯސިއޭޝަނުން ދޯ؟ އެސޯސިއޭޝަނުން ހުރިހާ އަނެއް ޓެނިސް ކޯޗާ ދެން ބޯޅަޔާ އެ ހުރިހާ އެއްޗެއް ފެސިލިޓީސްތައް ޕްރޮވައިޑް ކޮށްދޭނެ. ދެން އެ ކުއްޖަކު އެސޯސިއޭޝަންގެ ކޯޗިންނަށް ވަދެވިއްޖެއްޔާމު އެއްވެސް އެއްޗެއް ދައްކާކަށް ނުޖެހޭނެ. ދެން އެސޯސިއޭޝަން ކޯޗިންނަށް ވަދެވޭނެ ކުއްޖާ ކޮންމެސް ވަރަކަށް މޮޅުވީމަ. ދެން އޭގެ ކުރިން މި ހިނގަނީ އެސޯސިއޭޝަން ކޯޗިންގެ ކުރިން އެބަ ހިނގާ ސުޕަ ޝޮޓްސް ކިޔާ ޕްރޮގްރާމެއް. އޭތި މިއަދު ވެސް ކުރިއަށް އެބަދޭ. ތަންކޮޅެއް ފަހަތުގަ މިއަދު އުޅުން ވަރަށް ބައިވަރު ކުޑަ ކުދިންތަކެއް. އެ ކުދިން އެއީ ސުޕަ ޝޮޓްސްގެ ކުދިން. އެއީ ގްރޭޑް 1، 2، 3، 4. އެއީ އަދި އެސޯސިއޭޝަން ކޯޗިންއެއް ނޫން ވަދެވެނީކީ. ދެން އޭގެން މި ވަދެވެނީ އެސޯސިއޭޝަން ކޯޗިން ތެރޭ. އެހެންމަ އެސޯސިއޭޝަން ފުރަތަމަ ގައިޑް ކޮށްދޭނެ ބޭސިކްސް ކިޔާލަދޭ ކޮންމެ ކުއްޖަކަށް ވެސް ފޯހޭންޑާ، ބެކްހޭންޑާ އެ ހުރިހާ އެއްޗެއް ޖަހާނެ ގޮތް ކިޔާދީފަ ދެން މޮޅެތި ކުދިންނަށް މި ވަދެވެނީ އެސޯސިއޭޝަން ކޯޗިން. ދެން އެހިސާބުން ހުރިހާ އެއްޗެއް ފްރީވާނެ ކުއްޖަކަށް. ހަމައެކަނި އެ ކުއްޖާ ގަންނަން ޖެހޭނެ ކުއްޖާ އަރާނެ ކިޓް އެކަނި ގަންނާނެ އަމިއްލަ. ވަރަށް ތައްޔާރުވެގެން ކަމަށް މި އައީ. އައިރު ބޫޓަކާ އަރަން ކަންނޭ މި އާދެވުނީ. ޓެނިސް ކުޅޭއިރު މި އަރަން ޖެހެނީ ވަކި ހާއްސަ ޓެނިސް ވެއާތަކެއް އެބަ ހުރޭ، ނުވަތަ ޓެނިސް ކިޓް އެބަ ހުރޭ. ދެން މިސާލަކަށް ރަނިން ޝޫއަކަށް ނޭރޭނެ. ދެން ހަމަ އެއާއެކު ޓެނިސް ޕްރޮޕަރ ޑްރެސް ހުންނާނެ. ދެން މިސާލަކަށް މިއަދުވެސް މިތާ އެބަތިބި ކުދިންކޮޅެއް، އެ ކުދިންކޮޅު ހިނގާ ގޮވާލަމާ. ޔަލަ! މިހާރު މި އަންނަނީ މިހާރު ޓެނިސް ކުޅޭ އަންޑަރ 12ގެ ކުދިންކޮޅެއް ވަރަށް ރީއްޗަށް ޑްރެސް ކޮށްލައިގެން މި ތިބީ ތިން ކުދިން ވެސް. އެއް ކުއްޖެއް މިހިރީ ސްކާޓެއް ލާފަ، އަނެއް ކުއްޖެއް ހަމަ ޝޯޓްސް. އެހެންވީމަ ޝޫސްތައް ވެސް ފެންނާނެ ޕްރޮޕަރ ޓެނިސް ޝޫސް ލައިގެން އެ ތިބީ. އެހެންމަ that's a proper tennis wear ހުރިހާ ކުދިން ވެސް. ޓެނިސް ކުޅޭއިރު ވަކި ކަހަލަ އެޓްރިބިއުޓްސް ހުންނަން ޖެހޭނެތަ ކުއްޖާ ގައިގަ އޭނަ މޮޅުވާން؟ އަނެއް މީގަ ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ހަގީގަތުގަ ޓެނިސް ހަމަ ކުޅެވޭނެ. ވަކި ކުއްޖަކަށް މިހެން އަނެއް ނުކުޅެވޭނެ އެކަނި އިންނާނެ. ކުރު ކުއްޖަކަށް ވެސް، ދިގު ކުއްޖަކަށް ވެސް ހަމަ އެ ކުއްޖާ ގައިގެ ސްކިލް ހުރެދާނެ. އެހެންވީމަ އެއްވެސް ކުއްޖެއް މީގަ އަނެއް ތިމަންނަ މާ ކުރޭ، ތިމަންނަ މާ ފަލައޭ. އެކަމަކު ހަމަ ފަލަ ކުއްޖެއް ވެސް ވަރަށް މޮޅުވެދާނެ ބޯޅައިގަ ވަރަށް ބާރަށް ޖަހަން. އެހެންވީމަ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ކުޅެވޭނެ. ދެން އެކަމަކު އޭގަ ކުޑަކޮށް ހެލްޕްވާނެ. މިސާލަކަށް ޓެނިހަކީ ކޮންމެސް ވަރަކަށް ޕަވަރ ސްޕޯޓެއް ވީމަ ކުޑަކޮށް ބާރުލާ ބޯޅައިގަ ޖެހެންޏާ ހެލްޕްފުލް ވާނެ. ދެން އެއާއެކު ފައިކޮޅު ސްޕީޑް އެއީ ވަރަށް މުހިއްމު އެއްޗެއް ޓެނިހުގެ. ކުއްލި ކުއްލިއަށް ދުވަން މި ޖެހެނީ ބޯޅަތައް ނަގަން. އެހެންވީމަ އެބައިވެސް އެ ވަރަށް މުހިއްމު ކަމެއް. ޝިއުރާ ބާސްކެޓް އާންމުކޮށް ކުޅެނީ. ދެން ބާސްކެޓް ކުޅޭ ކުއްޖަކަށް ޓެނިސް ކުޅެން އުނދަގޫ ވެދާނެތަ؟ މިހާރު އެހެން ސްޕޯޓެއް ކުޅޭ ކުއްޖެއް ވެއްޖެ އަސްލު ހަގީގަތު ވަރަށް ފަސޭހަވާނެ އެހެން ސްޕޯޓެއް އަސްލު ކުޅެން. އެވާގޮތަކީ ޓެނިހުގެސް މި ބޭނުންކުރަނީ ހަމަ ބޯޅައެއް، ބާސްކެޓުގެސް ބޯޅައެއް ބައުންސް ކުރަނީ. އެހެންވީމަ ޓެނިހުގެސް މި ބޯޅަ ޖަހަނީ ވެސް ބައުންސް ވެފަ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް މި ހޭންޑް އައި ކޯޑިނޭޝަންއާ އެ ބޯޅަ ޖަޖް ކުރުމަށް އެކަހަލަ ބައިތައް ފަސޭހަވާނެ އެހެން ސްޕޯޓެއް ކުޅެފަ ހުރީމަ. އެހެންވީމަ ޝިއުރާއަށް ވަރަށް ފަސޭހަވެދާނެ ޓެނިސް ކުޅެން. އެކަމް ޝިއުރާ ވަރަށް ހާލު ބޮޑު. އޭ އަނެއް އަސްލު ވަރަށް ޓެކްނިކަލް ހަސަން ޝިއުރާ ނޭނގޭތީވެ އިނގޭ. މިހާރު ހަމަ ފާރިޝް ކޯޗް ކައިރިއަށް މިއައީ ޓެނިސް ކުޅޭ ގޮތް ދަސްކުރަން ވެގެން. ވިތް ޕްރޮޕަރ ޓެކްނީކް އަސްލު ހޯދަން ޖެހޭނެ މޮޅު، މިބުނީ ރަނގަޅު ކޯޗެއް މި ކުޅޭއިރު. އެ ވަރަށް މުހިއްމު ކަމެއް. ނުވެއްޖާ ނުބައިކޮށް ދަސްވެއްޖެޔާ ދެން ވަރަށް އުނދަގޫވާނެ މޮޅުވާން. އެހެންވީމަ ރަނގަޅު ޓެކްނީކް ފުރަތަމަވެސް ކޯޗެއް ކައިރިން ދަސްކޮށްފިޔާ ހަމަ ކޮންމެ ކުއްޖަކަށްވެސް ކުޅެވޭނެ. ދެން ފާރިޝްއަށް ވަކި ކޯޗުކޮށްދޭން ފަސޭހަ އޭޖް ގްރޫޕެއް އެބައޮތްތަ؟ މީގަ އަނެއް އެކި އޭޖް ގްރޫޕްތައް ކުދިން އުޅޭގޮތް ތަފާތުވާނެ. އެންމެ ކުޑަކުދިން ވަރަށް މަޖާވާނެ އުޅޭގޮތް. ދެން އެ ކުދިންނަށް ދަސްކޮށްދޭއިރު ތަންކޮޅެއް ގިނަވާނެ ކުދިން ވެސް އެ ގްރޫޕެއްގެ އުޅޭލެއް. ދެން އެކަމަކު އެ ކުދިންތައް ބޮޑުވަމުން ދާވަރަކަށް ތަންކޮޅެއް މަދުވާނެ ގްރޫޕެއްގެ އުޅޭ ކުދިން. ދެން ކުދިން ބޮޑުވާވަރަކަށް ފުދޭވަރަކަށް އަޑުވެސް އަހާނެ ކިޔާ އެއްޗެއް. އެހެންވީމަ އެ ދެ ތަފާތު އުޅެނީ. އެކަމަކު ކުޑަކުދިން ވެސް ވަރަށް މަޖާ ހަގީގަތުން ޓެނިސް ކޯޗް ކޮށްދޭން. ދެން އެކަމަކު ބޮޑެތި ކުދިންނަށް މި ކޯޗް ކޮށްދޭން ތަންކޮޅެއް ސީރިއަސް ވާނެ، ތަންކޮޅެއް ރިޒަލްޓްސްއަށް އޮރިއެންޓް ވެފަ މި އިންނަނީ. އެހެންވީމަ އޭގަ ހަމަ ދެބައިވެސް އެންޖޯއި ކުރެވޭ. އެންމެ ކުޑަޔަށް މި އަންނަނީ ކޮން އޭޖް ގްރޫޕެއް އެންމެ ޔަންގުކޮށް؟ ގްރޭޑް 1ނުން މި ފަށަނީ. އެހެންވީމަ 7 އިޔާސް ނޫނީ 6 އިޔާސް. 6 އިޔާސްގެ ކުދިން އުޅޭނެ ހަމަ ވަރަށް އެންމެ ކުޑަކޮށް މިކޮޅަށް. މި ނަގާ 200 ކުދިން އެ ހަމަ އެ އޭޖްގެ ކުދިން. ހަސަން އެހެންވީމަ ޝިއުރާމެންނަށް ކުޅެވިދާނެ. އެހެންވީމަ ޝިއުރާ ޓެނިސް ކުޅެން ދަސްކޮށްފަ ހަސަން ބަލިކޮށްލާނަން އަދި. އެއީ ކުޑައިރުއްސުރެ މަންމަ ޓެނިސް ލީފަހުން ދެން ޓެނިސް ވަރަށް މަޖާ އެއްޗަކަށް ވީ. އެންމެ މަޖާކަމަކީ ޕޮއިންޓު ލިބުން ދޯ. I play tennis. އެއީ ކުޑައިރުއްސުރެސް ބައްޕަ always encouraged me to play tennis. And since then, I really like playing tennis. From tennis, I've learned that you can, you know, meet lots of new opponents, know how they play, know their skills, and you can be friends with them. You'll have new experience. އަނެއް ޔާލާ ވަރަށް ކުޑައިރު ޔާލާ އަންކަލް ޓެނިސް ކުޅެން ގެނައި ފަހުން މިހާރު ޓެނިސް ކުޅެ އެންމެނާ ދިމާވެ. ދެން ޓެނިސް ވަރަށް ކްލޯސް ވެއްޖެ ޓެނިސް ކުޅޭ. ޓެނިސްގެ ސްކިލްސްގެ އިތުރުން އެޓިޓިއުޑް ވެސް، ޑިސިޕްލިން ވެސް އެ ވަރަށް އިމްޕޯޓަންޓް ކަން. ދެން ކުޅޭ ހުރިހާ މެޗެސުން ވެސް ނިއު އެކްސްޕީރިއެންސަސް އާ އެއްޗިސް ދަސްވަނީ. ސާރާ ޓެނިސް ކުޅެން ފެއްޓީ އެއްކަލަ ސާރާ ބައްޕަ ދޯ، ސާރާ އަބަދުވެސް ސާރާ ޓެނިހަށް ގެންދާ އެބަ. ސާރާ އެއްދުވަހު ގޮއްސަ ދެން ސާރާ ހަމަ ޓެނިސް ކުޅޭ ހިތްވި. ސާރާ ދެން ހަމަ އެދުވަހު ފެއްޓީ ޓެނިސް ކުޅެން. ޓެނިސްއަކީ ވަރަށް މަޖާ ސްޕޯޓަކަށް ވާތީވެ ހަމަ ބޭނުންވެގެން ކުޅެން ފެށީ. އެއީ ޓެނިސް ކުޅެން ބޭނުންވާތީ. ކޮންމެ ދުވަހަކުވެސް އަށްތަށި ފެނާ ދެތަށި ކިރު ބުއިމުން ތިކުދިން ހެދިބޮޑުވުމަށް އެހީތެރިކަމެއް ލިބޭ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއް ހާލު؟ މިއަދު ކޯޗު މިއުޅެނީ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން އިނގޭ. މި ވާހަކައިގަ ވާ ގޮތަކީ ކުޅިވަރާ ބެހޭ ވާހަކައެއް އިނގޭ. ތިކުދިން އަޑުއަހަންތަ އޮލިމްޕިކްސް؟ އަޑުއަހަންތަ؟ އޮލިމްޕިކްސްއޭ ބުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ ނޭނގެ. ނޭނގެ. އެހެން މިއަދު ކިޔާދޭން އިނގޭ. އޮލިމްޕިކްސްއަކީ މީގެ ވަރަށް ކުރިން، ވަރަށް ކުރީ ޒަމާނު އިނގޭ. 776 BC އިނގޭ. އެ އީސާގެފާނު ދުނިޔެ އައުމުގެ 776 ކުރިން ހިނގާދިޔަ ކަމެއް. ގްރީކު ކިޔާ ރަށެއް އަޑުއަހަންތަ؟ Do you hear about Greece? އޯކޭ. އެ ގްރީސް ކިޔާ ރަށެއްގަ މިކަމެއް ހިނގީ އިނގޭ. ގްރީސްގެ މީހުން އޭރު އުޅެނީ ވަރަށް ނޯޓީކޮށް، ބަސްނާހާ އުޅެނީ. ވަރަށް ފައިޓުކޮށް ތަޅާފޮޅާ ހަދާ އިނގޭ. ދެން އެރަށުގެ ތިބި ވެރިން ނިންމީ ކޮންމެސް ކުޅިވަރުގެ މުބާރާތެއް ބާއްވަން، އަނެއް ކުދިންގެ އެކުވެރިކަން ބަދަހިކުރަން އިނގޭ. އެގޮތުން ބޭއްވީ އޮލިމްޕިކް ގޭމްސް ކިޔާފަ މުބާރާތެއް ބާއްވަން ނިންމީ. ދެން އެކަމު ފައިޓް ކުރާލެއް ވަރުގަދަކަމުން އެމީހުން އެއްބަހެއް ނުވި ކޮންތާކުތޯ މުބާރާތް ބާއްވާނީ. ކޮންމެ މީހަކުވެސް ބޭނުން އެމީހެއްގެ ރަށުގަ އެމީހެއްގެ ސިޓީގަ ބާއްވަން. އެހެން އެގޮތުން އަނެއް ކޮމަން އެއްވެސް މީހަކު ނުދާ މީހުން ނޫޅޭ ތަނެއްގަ ބާއްވަން ނިންމީ. އެތަނަށް ކިޔަނީ އޮލިމްޕިއާ. އެއީ އެއްވެސް މީހުން ނޫޅޭ ވަރަށް ކުޑަކުޑަ ފަރުބަދަތައް އޮންނަ ރަށެއް. އިނގޭ؟ އެތަނުގަ އުޅެނީ 1000 މީހުން އެކަނި. ވަރަށް މަދު މީހުންކޮޅެއް. ދެން ފުރަތަމަ ބާއްވަން ފެށި ރޭހަކީ އިނގޭތަ ކޮން ރޭހަކަށް؟ ފުރަތަމަ ބާއްވަން ފެށި ރަން، ދުވުމެއް. އިނގޭ؟ ދެން މަޑުމަޑުން އަނެއް ބޮކްސިންއާ އެހެން ކުޅިވަރުތައް އިތުރުވި. ދެން އެ ޒަމާނުގަ އުޅުނު އަދި ވަރަށް މަޝްހޫރު، ވަރަށް މަޝްހޫރު ތަރިއެއް، ސްޓާއެއް. އެ ސްޓާއެއް ކިޔާ ނަން ތިކުދިން އިނގޭނެ އަސްލު ކޯޗު ބުނީމަ. އިނގޭ؟ އެ ސްޓާއެއް ކިޔަނީ މައިލޯ. މައިލޯ ދަންނަންތަ؟ ބޮމެއްނު ޑްރިންކެއް ދޯ؟ އެ އަސްލު މީހަކަށް ކިޔާ ނަމެކޭ. ވަރަށް މޮޅު ރެސްލިން ތަޅާ މީހެއް. އެމީހާ މޮޅުކަމުން ގޮސް އެއްފަހަރު އޮލިމްޕިކްސްގަ ވީގޮތަކީ އޭނާ ފައިޓް ކުރަން ވެސް މީހަކު ނާދޭ. ބިރުން. އޭނާ ކުރިމަތިލާ ފައިޓް ކުރަން ބިރުން ދަނީ އަވަހަށް. ދެން ނުތަޅާ އޭނަ ޗެމްޕިއަން ލިބުނީ. އެހާ މަޝްހޫރު މީހެއް. ދެން އެގޮތަށް އޮލިމްޕިކް ގޭމްސް ވީ ވަރަށް މަޖާ މީހުން އެކުވެރިކަން ބަދަހިވާ މުބާރާތަކަށް. ދެން އެ މުބާރާތް ކުރިއަށްދިޔަ ވަރަށް ގިނަ އަހަރު ވަންދެން. 1200 އިޔާސް ވަންދެން މުބާރާތް ކުރިއަށްދިޔަ. ގޮއްސަ އާ ރަސްގެފާނެއް ބުނި ދެން ނިމުނީ މުބާރާތް ދެން ނުބާއްވާނެ. ކިހާ ނުބައި. ދެން އެއްކަލަ އަނެއް އޮލިމްޕިއާގަ އޮތް ދުވަން ހެދި ތަންވެސް ބައެއް ތޫފާންތައް އައިސް ވަޅުޖެހުނީ. ވަޅުޖެހިފަ ގެއްލުނީ. ދެން އެތައް ޒަމާނެއް، 100، 200، 300، 400، 500، 600 އިޔާސް ވި ފަހުން ބަޔަކު ބުނެފި ހިނގާބަހަރޭ މިތަން ކޮންނަން، ކޮނެގެން ބަލަން ކޯޗެއްތޯ އޮތީ. ދެން ކޮނެގެން ބެލިއިރުގަ މި ފެނުނީ އޮލިމްޕިކް ކުރީގަ ބޭއްވި ތަން. ދެން ބަޔަކު ބޭނުންވެއްޖެ އަނެއްކާވެސް ދުނިޔޭގެ ފްރެންޑްޝިޕް ދޯ، މިހިރަ އެކި ކަންޓްރީސްގެ ފްލެގްސް ދޯ، ކަންޓްރީސްތައް ވެސް ކުޑަކޮށް ފައިޓް ކޮށްފަ އުޅެނީ. ދެން ބޭނުންވީ އަނެއްކާވެސް ފްރެންޑްޝިޕް ގާއިމް ކުރަން. ދެން ބާއްވަން އުޅުނީ މުބާރާތެއް. ދެން އެ މުބާރާތަށް މި ކީ އަނެއްކާވެސް ކޮން ނަމެއް؟ އޮލިމްޕިކް ގޭމްސް ކިޔާފަ އެންމެ ފުރަތަމަ އޮލިމްޕިކް ގޭމްސް ބޭއްވީ 1896ގަ. އެ މީގެ 119 އިޔާސްގެ ކުރިން. އެފަހަރު ވަރަށް ގިނަ ގައުމުތަކެއް ބައިވެރިނުވި. އޮންލީ 12 ޓު 14 ކަންޓްރީސް ބައިވެރިވި. އިނގޭ؟ އެކަމަކު މިހާރުގެ އޮލިމްޕިކް ގޭމްސްގަ މިހާރު އޭގެ 100 އިޔާސް ފަހުން ބައިވެރިވޭ އޯލްމޯސްޓް 204 ކަންޓްރީސް، އަބައުޓް 200، 204 ގައުމުން ބައިވެރިވޭ މިހާރު. ދެން ވަރަށް މަޖާ، ވަރަށް ގިނަ ކުޅިވަރުތައް ވެސް މިހާރު އޮލިމްޕިކް ގޭމްސްގަ އުޅޭ. އެހެން ތިކުދިންނަށް މިހާރު އިނގޭތަ އޮލިމްޕިކް ގޭމްސްއަކީ ކޮބާކަން؟ ކޮންތާކު ބޭއްވި އެންމެ ފުރަތަމަ އޮލިމްޕިކް ގޭމްސް؟ ގްރީސްގަ. އެ ކީއްވެގެން ބޭއްވި؟ ކޮން ކަމަކާ ގުޅިގެން ބޭއްވި؟ ކުދިން ފައިޓް ކުރާތީ، ބަސްނާހާ އުޅޭތީ، ފްރެންޑްޝިޕް ގާއިމް ކުރަން ދޯ؟ އެހެން އިނގޭނެ ދެން މީހަކު އަހައިފިއްޔާމު އޮލިމްޕިކް ގޭމްސް ބޭއްވީ ކީއްވެކަން؟ ކަހިކުލައިގެ މޭވާ ތަރުކާރީން ހަށިގަނޑަށް ލިބޭ ފައިދާތަކުގެ ތެރޭގަ ބްލަޑް ޕްރެޝާ ދަށްކޮށްދޭ، ހަށިގަނޑުގެ ދިފާއީ ބާރު އިތުރުކޮށްދޭ، އަދި ލޮލުގެ ފެނުން ރަނގަޅުކޮށްދޭ. އިރުފާ ޓެނިސް ކުޅެން ފެށީ އިރުފާގެ އޭޖުން 10 އިޔާސްގަ. ދެން ކުޅެން ފެށުނު ގޮތަކީ ފުރަތަމަ އިންޓަ ސްކޫލަށް ސިލެކްޓް ވެގެން މި އިންޓަ ސްކޫލް ޓޯނަމެންޓެއްގެ ތެރެއިން އެހެން ކުޅިވަރުތައް އޭރު ކުޅެމުން ދިޔައީ. ދެން އެކަމަކު ޓެނިސް ތަންކޮޅެއް ތަފާތު ގޭމަކަށް ވެފަ، އިންޑިވިޖުއަލް ގޭމަކަށް ވީމަ ހަމަ ހިތަށް އެރީ ޓްރައިއެއް ދޭނީއޭ. ދެން ކުޅެމުން ގޮސް ހޮވުނީ އިންޓަ ސްކޫލް އިސްކަންދަރު ޓީމް، އަނެއް ޓީމަށް. ދެން ހޮވިގެން އެންމެ ފުރަތަމަ ކުޅުނީ މިނީ ޓެނިސް މުބާރާތެއް. މިނީ ޓެނިސް މުބާރާތް ކުޅެގެން ދެން އެ މުބާރާތް ދެން ވަރަށް ކާމިޔާބުކޮށް ދިޔައީ. ދެން އެ މުބާރާތް ނިމުނުއިރު ޗެމްޕިއަންކަން ލިބި ދެން އެ ހިސާބުން ހުރިހާ ސްކޫލްތަކުގެ މެދުގަ ހޮވާލީ ނެޝަނަލް ސްކޮޑެއް. ދެން އިރުފާއަށް ނެޝަނަލް ސްކޮޑުން ޗާންސް ލިބުނީމަ ދެން އެ ހިސާބުން ފެށިގެން ހަމަ ޓެނިސްގަ އޮތް އިންޓްރެސްޓް ހަމަ ދުވަހަކުން ދުވަހަށް ހަމަ ބޮޑުވަމުން ދިޔައީ. ދެން ބޭރުގެ މުބާރާތް ދެން ކޮންމެ އަހަރަކު ދެން ޓެނިސްގަ އިންނަ ރަނގަޅު ތަންކޮޅަކީ ކޮންމެ އަހަރަކު އިންނާނެ އޭރު ބޭރުގަ އޮންނަ ދެ މުބާރާތެއް. ލަންކާއަށް ދާނެ ދެ ފަހަރު. ދެން އެ ފަހަރު ގޮސް ނެޝަނަލް މުބާރާތުގަ ދެން އެންމެ ފާހަގަކޮށްލެވޭ ދެން ފަހުން ލިބުނު ކާމިޔާބަކީ ލަންކާގެ ނެޝަނަލް މުބާރާތަކުން އިރުފާ ލިބުނު ސެކަންޑް ޕްލޭސް، ރަނަރ އަޕްކަން. ދެން އެ މުބާރާތަށް ފަހު އަނެއްކާ އައިޓީއެފް ޓޯނަމެންޓްސްތަކާ ހަމަ އެހެން މުބާރާތްތަކުގަވެސް ބޭރަށް ކުޅެން ދެވިފަ ހުންނާނެ ހަމަ ވަރަށް ގިނަ ކަންޓްރީސްއާއެކީ ކޮމްޕީޓްކޮށް. ދެން އިރުފާ މިހާ ހިސާބަށް އާދެވުނުއިރު އެ ވަރަށް ބައިވަރު ތަފާތު އެކި ކަންޓްރީސްގެ ކޯޗަސް އެބަ ގެނޭ ހަމަ ޓެނިސް ކުދިން ކުރިއަރުވަން ވެގެން. ދެން ފާހަގަކޮށްލެވޭ ރަވީ ކޯޗް. ދެން އިރުފާ ފާހަގަކޮށްލާނެ ކޯޗިން. އެ ކޯޗް ވަރަށް ބޮޑަށް އިރުފާ އިމްޕްރޫވް ކޮށްދިން. އިރުފާއަށް އެއްބައި ފަހަރަށް ޕްރެކްޓިސްގަ އެބަ ހީވެގެންދޭ އިރުފާ ތަންކޮޅެއް އަންފެއާ ވެސް ކަންތައް ކުރާލެއް، ތަންކޮޅެއް ޓަފްއޭ، އެއީ ޑްރިލް އެއްޗިސް ހަދުވާއިރު އިރުފާ ތަންކޮޅެއް ބޮޑަށް އިރުފާ ދުއްވާ ކަންތައް ކުރުވާ ވަގުތު އާދޭ. ދެން ގެޔަށް ގޮސް ވަރަށް ދެރަވެސް ވޭ، ގެޔަށް ގޮސް ކޮމްޕްލެއިން ވެސް ކުރެވޭ. ދެން މަންމަ އަބަދުސް ހުންނާނެ، އަބަދުސް ހަމަ އިރުފާ މިހެން ކަމަކާ ދެރަވިޔަސް ނޫނިއްޔާމު ޓެނިސް ކޯޓް ތެރޭ ހިތްހަމަ ނުޖެހޭ ކަމެއް ވިޔަސް މަންމަ އަބަދުސް މޯޓިވޭޓް ކުރާނެ. ދެން މަންމައަކީ އެންމެ ބޮޑު ސަޕޯޓް އިރުފާ މިހާ ހިސާބަށް އައުމުގެ. ދެން ރަވީ ކޯޗް އެކަމް މުބާރާތްތަކުން އިނގޭ ރަވީ ކޯޗް އަސްލު ކޮންމެ ކަމެއް ކޮށްފަ އިނީ ހަމަ އިރުފާއަށް ރަނގަޅަށްކަން. އެ ޑްރިލްސްތައް އެ ޓަފް ކުރަނީ އިރުފާގެ ކެޕޭސިޓީ ނޫނީ އިރުފާގެ ކެޕެބިލިޓީ ހުރީމަ، އެ ޕޮޓެންޝަލް ހުރީމަ ކޯޗް އިރުފާ އެހާ ހިސާބަށް ގެންދަންކަން އިރުފާއަށް ދެން އިނގުން ފަހުން. ދެން އެހެންވީމަ ވަރަށް ހިތްހަމަޖެހޭ ރަވީ ކޯޗް ހަމަ އިރުފާ ކުރިއަރުވަދޭން ނޫނީ އިރުފާ ދުވަހު ދުވަހު ހަމަ ކުރިއަރުވަން ޓްރައި ކޮށްދިންކަން އިނގޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް އިރުފާގެ ސްޓްރޯކްސްތަކާ އެއްޗެހި އިމްޕްރޫވް ކޮށްދީ. އެހާ ހިސާބަށް އައިސް ދެން ރަވީ ކޯޗް ދިޔަކޮން ކުޑަކޮށް ޓެނިހާ އައިސް ދުރަށް ދެވުނު އިރުފާއަށް. ރަވީ ކޯޗްގެ އެގްރިމެންޓް ހަމައިގެން ރަވީ ކޯޗް ދިޔަ ފަހުން ދެން ކުޑަކޮށް އިރުފާ އައިސް ޓެނިހާ ދުރުގަ ހުރެލާފަ އަނެއްކާވެސް 2 ވަރަކަށް އިޔާސްގެ ބްރޭކަކަށް ފަހު އަނެއްކާވެސް އަނބުރާ ޓެނިސްގެ ތެރެއިން އާދެވުނީ. ދެން ލޯކަލްކޮށް މާލޭގަ އާންމުކޮށް ކުޅެވޭ ޓޯނަމެންޓްސްތަކުގަ ހަމަ ބުނެވެނީ އިރާދަކުރެއްވިއްޔާ އަދި ނެތޭ މި ޓެނިސް ކޯޓްގެ އިރުފާ ބަލި ނުކުރެވޭ ކުއްޖަކު. ހަމަ ހުރިހާ ކުދިންހެން ހަމަ އެކި މުބާރާތްތަކުގަ ބަލި ކުރެވިފަ އިރުފާއަށް ހުރީ. ދެން އެ ހިސާބަށް ދެވުނީސް މި ބުނާހެން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރަނީ ކޯޗެސްގެ ބޮޑަށް ހަމަ މަންމަ. ވާގޮތަކީ އެއްބައި ފަހަރަށް ޕްރެކްޓިސް ސްކިޕް ކޮށްލަން ބޭނުންވެގެން މަންމަ ކައިރި ބުނެލަން ބުނާނެ، ހަމަ ސްކިޕެއް ނުކުރެވޭނެ، ހަމަ ދާންށޭ ވާނީ. ގިވް އަޕް ކުރާ އެއްޗެއް ނޫނޭ. ހިތްހަމަ ނުޖެހޭ ކަމެއް ވިޔަސް ހަމަ ނޯ، ހަމަ ކުޅެން ދާން ވާނީ. ބަލިވިޔަސް އެއީ އަދި އެހާ މިހެން ބަލިވިއޭ ކިޔާފަ ކޯޗިންނަކަށް ނުގޮސް ހުއްޓާލާކަށް ނުވާނެ. ހަމަ ދާންށޭ ވާނީ ގަވާއިދުން ޕްރެކްޓިސްއަށް. ނޫނީ ކުޅެން ބޭނުން ނެތިގެން ނުދާން ބޭނުންވިޔަސް ހަމަ ހިތްހަމަނުޖެހިގެން އެއްޗެކޭ ބުންޏަސް ހަމަ ނޯ، ހަމަ ދާން ވާނީ ކުޅެން. އަބަދުވެސް އެގޮތަށް ދޭ. އެހެންވީމަ އެގޮތަށް އިރުފާ ގެންނަނީ. މިހާރު މިސާލަކަށް ކުޅެމުން އަންނަތާ ވެދާނެ ގާތްގަނޑަކަށް 18 ވަރަކަށް އިޔާސް މިވީ އޮން އޮފްކޮށް ގޮސް. އެކަމް އަދިވެސް ހަމަ ވީވަރަކުން ހަމަ ސްކިޕް ނުކޮށް ބަލަން ސެޝަންސްތައް. މިހާރުވެސް ހަމަ މަންމަ ހަމަ ޕްރެކްޓިސް އޮންނަ ވާހަކަ މިހާރު ދެން އިރުފާ ކުޑަ ކުއްޖެއް ނޫންތާ، ހަމަ ބޮޑު ކުއްޖެއް. އެކަމަކުވެސް މަންމަ ބުނާނެ އަދިވެސް ހަމަ ސެޝަންސްތައް ސްކިޕް ނުކޮށް ހަމަ ގަވާއިދުން ކުޅެންށޭ ދާން ވާނީ. ހަމަ ހިފަހައްޓަން ވާނެ ތި ކުޅިވަރުގަ. ދެން ވާގޮތަކީ މަންމަމެން ވެސް އިރުފާވެސް ދެން ހިތްހަމަޖެހޭ ކުޅިވަރެއް، ވަރަށް ތަފާތު ކުޅިވަރެއް. އިރުފާ އެންމެ ބޮޑަށް ހިތްހަމަޖެހެނީ މީ ޓީމް ގޭމަކަށް ވާގޮތަކީ މިސާލަކަށް ބާސްކެޓްބޯލް ކަހަލަ އެއްޗެސް ބަލާކަމަށް ވަންޏާ އެ ފުދޭވަރަކަށް އެގްރެސިވް ގޭމްތަކެއް. ދެން އިންޖަރީސް ވެސް ބޮޑު. ދެން ޓެނިސްގެ އެކަހަލަ އިންޖަރީސް ނުހުންނާތީ އެންމެ ބޮޑަށް ހިތްހަމަޖެހޭ އެއްކަންތައް އިރުފާ. ބާސްކެޓްގަ ފެނޭ ހަމަ ވަރަށް އެގްރެސިވްކޮށް ގޮސް ހަމަ އެއްކުއްޖަކު އަނެއްކުއްޖަކު ގައިގަ ޖެހި އިންޖަރީ ވޭ. އެކަމް މި ގޭމްގަ ވާގޮތަކީ އިންޑިވިޖުއަލް ގޭމެއް ވީމަ އެކަހަލަ ކަންތައްތަކެއް ނުވޭ. ދެން މިސާލަކަށް ޓީމް ގޭމެއް ވެއްޖާމަ ބަލިވެއްޖާވެސް ހަމަ ޓީމްމޭޓްސް އެހެން ކުދިން ބްލޭމް ކުރުން އެކަށީގެންވޭ. އެކަމް މީ އިންޑިވިޖުއަލް ގޭމެއް ވީމަ އިރުފާ އަމިއްލައަށް ބްލޭމް ވާން ޖެހޭނެ. ހަމަ ދަށްވުމާ މޮޅުވުން ވެސް އިރުފާ އަތްމަތީގަ އޮންނާނެ. އިރުފާ އަމިއްލައަށް ވިސްނާގެން އިރުފާ މިސާލަކަށް މިހެން ޖެހީމަ އެބަ ގޯސްވޭކަން، ދެން މިގޮތަށް ބަދަލުކޮށްލަންވީކަން. އެހެން އިރުފާގެ އަމިއްލަ ސިކުނޑި ބޭނުންކޮށްގެން ކުޅޭ ގޭމަކަށް ވާތީ އެއީ އެންމެ ބޮޑަށް މި ގޭމާ މެދު ހިތްހަމަޖެހޭ ކަމަކީ. އެހެން މީހަކު މީގަ އިންވޯލްވް ނުވޭ. ދެން އަދި މިސާލަކަށް މީގަ މި އިންނަނީ މެޗަށް އެރުމަށްފަހު އެ ކުއްޖާގެ އަމިއްލަ ވިސްނުން މީގަ ބޭނުން ކުރެވޭނެ. އެހެން ގޭމްތަކުގަ އެބަ ފެނޭ ބްރޭކަށް ފައިބާފަ ކޯޗުންނާ އެބަ ކޮމިއުނިކޭޓް ކުރެވޭ ތަން އާދޭ. އެކަމް ޓެނިސްގަ އެހެނެއް ނޫން. ހަމަ ކޯޓަށް އެރުމަށްފަހު އެ ކުއްޖަކީ ހަމަ އަމިއްލަ މީހެއް އެކަނި. އެ ކުއްޖަކު ކުރިއަށް ގެންދާނެ. އެހެން މީހަކު މީގަ ވާހަކަ ދައްކާ އިންވޯލްވްވެ ނަހަދާނެ. ދެން ހަމަ މިސްޓޭކް ހެދިއްޖާސް އެ ކުއްޖާގެ ހިތްވަރެއް އެއީ. މިސާލަކަށް ދަށްވާ ކަމަށް ވަނީ ވިޔަސް ހަމަ އެ ދަށްވަނީ އެގޮތަށް ގިވް އަޕް ނުކޮށް ހަމަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ހިތްވަރު ކުރުމަކީ އެ ކުއްޖާގެ އޮތް ހަމަ މި ކުޅިވަރުގަ. އެހެން އިރުފާ އަބަދުވެސް ކުޅޭއިރު، އިރުފާ ދުވަހަކުވެސް ކުޅޭއިރުކޮ މެޗަކަށް އަރާ ދުވަހަކުވެސް އޯވަ ކޮންފިޑެންޓް ވެފަ، މިހާރު މިހާ ހިސާބަށް އައިރު އަދި ދުވަހަކު ނޯންނާނެ އޯވަ ކޮންފިޑެންޓް ވެފަ. މިވެނި ކުއްޖަކާ ކުޅެނީ އޭނަ ބަލިވާނެ، އިރުފާ އިތުރު އެއްވެސް ކަމެއް ނޫނޭ ބަލިކޮށްލާކަށް. އެ ވިސްނުމެއް ނުގެންގުޅެން. ހަމަ ގަބޫލުކުރަން ކޮންމެ ކުއްޖަކުވެސް މޮޅުވެދާނެކަން، އިރުފާ ބަލިވެދާނެ ދުވަހަކަށް އެ ދުވަސް ވެދާނެކަން ހަމަ ގަބޫލުކޮށްގެން އަންނަނީ ކުޅެން. އެކަމަކު އަންނަނީ އިރުފާއަށް ދެވެން އޮތް އެންމެ ބެސްޓް ދޭން އެ ދުވަހަކު. ބަލިވެސް މޮޅުވެސް ހަމަ އިރުފާގެ ހަމަ ފުލް ކެޕޭސިޓީގެ ނޫނީ އިރުފާ ކުޅެވޭނެ އެންމެ ރަނގަޅަކަށް ކުޅެވެން އަޒުމް ކަނޑައަޅަން އަންނަނީ. ދެން ކޮންމެ މެޗެއްގަވެސް އިރުފާގެ މަންމަޔާ ބައްޕަޔާ ހުންނާނެ. އެ ދެން އެންމެ ބޮޑު ހިތްވަރު ދެން. މިހެން މިސާލަކަށް ބަލިވާން ހެދީމަ ދުރުން ބަލާލެވޭނެ. އަނެއްހެން ވާހަކައެއް ނުދެއްކޭނެ. މަންމަމެންނާ ދިމާ ދުރުން ބަލާލެވޭ ތަންކޮޅެއް އިންނާނެ. ދެން މަންމަ އަބަދުވެސް ބުނެލާނެ ހަމަޖެހިލާށޭ. މިހެން މިސާލަކަށް ބަލިވަމުން ދާ ކަމަށް ވަނީވެސް ބުނާނެ ހަމަޖެހިލާށޭ، ވިސްނާލާށޭ. ހަމަ ކުޑަކޮށް މިހެން ދައްކާލާ ބުނެލާނެ ވިސްނާލާށޭ. ދެން ވާނެކީ ދެން އޯކޭ ހަމަޖެހެންވީ، އިރުފާ އެބަ ގޯސް ހެދޭ. ކުޑަކޮށް ހަމަޖެހިލާފަ ކުޅެންވީއޭ. ދެން މިހާރު ހަމަ ތެދަށް އަނެއްހެން ބުނަންޏާ ދެން ފުދޭވަރަކަށް ދުވަސް ވެއްޖެ ދެން ހަމަ އަދި އިރާދަކުރެއްވިއްޔާ ހަމަ މޮޅުވަމުން މި އަންނަނީ. އަދި މިހާރު ވެދާނެ 5 އޯ 8 ވަރަކަށް އިޔާސް އަދި ބަލި ނުވާތާ. އެހެންވީމަ ފުދޭވަރަކަށް ރަނގަޅަށް މި ދެން. ދެން އަސްލު މި ގޭމް ދެކެ ވާ ލޯބިން ދެން މިހާރު މިހާ ހިސާބަށް މި އިރުފާ ވަރަށް ހަމަ ލޯބިވާ ކުޅިވަރެއް ވީމަ ހަމަ އިރުފާ އަދިވެސް ހަމަ ހުއްޓާލާކަށް ބޭނުން ނުވޭ ޓެނިހެއް. ހަމަ ބޭނުންވަނީ އަދިވެސް ހަމަ ކުޅެވެންޏާ ހަމަ އަބަދުވެސް ކުޅުމުގަ ހުންނަން ޓެނިސް. ވަރަށް ހިތްހަމަޖެހޭ ވާގޮތަކީ ހަމަ ރަނގަޅު ފިޓްނެސް ހަމަ މީހާގެ ވިސްނުން ވެސް ރަނގަޅުވޭ ކަންނޭނގެ މީކެ ކުރަންޖެހޭ ކަންތައްތައް މިސާލަކަށް ބޯޅަ ޖަހާއިރު ވެސް ވިސްނަން އެބަޖެހޭ. ވަރަށް ބޮޑަށް ބްރެއިން ވެސް ޔޫސް ކުރަންޖެހޭ ގޭމެއް މީ. އެހެންވީމަ އިރުފާ ހީވަނީ އެއީ ވެސް ހަމަ އެކްސަސައިޒެއް ކަންނޭނގެ ހުރިހާ ގޮތަކުން ވެސް ފިޒިކަލީ ވެސް ބްރެއިނަށް ވެސް ލިބޭ. އެހެންވީމަ އެއީ ދެން. އެންޑް ދެން އެހެންވީމަ މިސާލަކަށް ޓެނިސް ކުޅެން ބޭނުންވާ ކުއްޖެއް ކައިރީގަ މިހާ ހުންނާނެތާ ވަރަށް ބައިވަރު ކުޅޭ ހިތްވާ ކުދިން. ކުދިން ކައިރިވެސް ބުނެލާނެ ފަސޭހަ، އެހާ ފަސޭހަ ގޭމަކަށް ނުވެދާނެ. މީގަ ވަރަށް ބައިވަރު ތަފާތު ސްޓްރޯކްސްތައް އެބަހުރި، ފޯހޭންޑް، ބެކްހޭންޑް، ވޮލީ ނޫނީ ސްމޭޝް ހުންނާނެ އަދި ތަފާތު ސްޓްރޯކްސްތައް. އެހެންވީމަ އެއްދުވަހަކުން ދަސް ނުވެދާނެ، އެހާ ފަސޭހަ އެއްޗަކަސް ނުވެދާނެ. އެކަމް ކުޅޭ ހިތްވާ ކުއްޖަކު ވެއްޖާ ހަމަ އެހާ އަވަހަށް ގިވް އަޕް ނުކުރާށޭ، ދަސްވާނެ، ދަސްވުމަށްފަހު ވަރަށް ފަސޭހަ ގޭމެކޭ މީ. ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ކުޅެވޭނެ މި ގޭމް. ކުޑަ ތަފާތެކޭ އަންނަނީ. އެހެން އެއްޗެސް މިސާލަކަށް ތަންކޮޅެއް ބޯޅަ މިހެން ޖަހާލަން ފަސޭހަދާނެ، މީތި އެއްދުވަހުން ދަސް ނުވެދާނެ. އެކަމް ގިނަ ދުވަހުން ދަސްކޮށްގެން ހަމަ ހުރިހާ ކުދިން ވެސް ކުރިއަށް ދެވޭނެ. ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ކުއްޖެއް. ތިމާއަކީ ވެސް އެހެން ކުދިންނާ ތަފާތު ކުއްޖެއް. އެހެންކަމުން އެހެން ކުދިންގެ ތަފާތުތަކަށް ވެސް އިޙްތިރާމް ކުރަން. ކޮށިއަރަ ވަރުބަލި. ވަރަށް ވަރުބަލި ވެއްޖެ މިހާރު. ކޮންކަހަލަ ސްކިލްސްއެއް މިއަދު ދަސްވި؟ މިއަދު ވަރަށް ބައިވަރު އެއްޗިހި ކިޔާދިން. އެކަމަކު އަދި ދުވަސްކޮޅެއް ވާނެ ޝުއަރ ޕްރެކްޓިސް ކޮށްލާ އަދި ހަސަން ބަލިކޮށްލާ. އަސްލު ވަރަށް މަޖާ ކުޅިވަރެއް ދޯ މި ޓެނިސް މީ. ޝުއަރ ކުރިންނެއް ނޭނގެ. ކުރިން އިނގުންނަމަ ޓެނިސް ކުޅެލަން މަސައްކަތް ކުރާނަން. ބާސްކެޓުން ޓެނިހަށް ބަދަލުވާން ވެ. ފަހަރެއްގަ އެކަމް ނުބުނައްޗޭ، ނުބުނާ ވާހަކަ އެނގޭ ވެސް ކުއްޖެއް ކައިރީގަ. މި އެހެމަ ގޭގަ ތިބި ކުދިން ޕްރޮގްރާމް ބަލަން ތިބޭނެ ކުދިން ދޯ. އެ ކުދިންނަށް ވެސް ހިނގާބަ މި ވަރަށް ކުޑަ މަސައްކަތެއް މަޖާ ކަމެއް ހަވާލުކޮށްލަން ދޯ. ކިހިނެއް ވާނީ އިންސްޓަގްރާމް ޗެލެންޖެއް؟ ރަނގަޅުވާނެ ވަރަށް. ކިހިނެއް ހަދާނީ އިންސްޓަގްރާމް ޗެލެންޖް؟ އެހެމަ އަހަރުމެން ހިނގާ ދޭ ހޭޝްޓެގެއް އިންސްޓަގްރާމްގަ. އެމީހުން އޭރު ކުޅިވަރާ ބެހޭ ކޮންމެސް ކަހަލަ ފޮޓޯއެއް އިންސްޓަގްރާމްގަ ހޭޝްޓެގް ކޮށްލަންވީ ގެޓް ސެޓް ގޯ އެމްވީ. އެހެމަ ކޮންމެ ކުއްޖެއްގެ ވެސް ބައިވެރިވެދާނެ. ކޮންމެ ކުޅިވަރު އުޅޭ ކުއްޖަކަށް ވާކަށް ނުޖެހޭ ދޯ؟ ނުޖެހޭ. ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ބައިވެރިވެވިދާނެ. އެކަމު އޭޖް އަކީ 8އާ 15އާ ދޭތެރޭގަ. އެހެމަ އަދި ފަރުގެ އަދި ހަދަން ޖެހޭ ގޮތް. ފޮޓޯއެއް ނަގަންވީ؟ ފޮޓޯއެއް ނަގަންވީ ކުޅިވަރާ ބެހޭ ކޮންމެސް ކަމެއް ކުރަނިކޮށް، ބަލަނިކޮށް ވިޔަސް ވެސް، ކުޅެނިކޮށް ވިޔަސް ވެސް، ބޯޅައެއްގެ ފޮޓޯއެއް ވިޔަސް ވެސް. ފޮޓޯ ނަގާފަ އިންސްޓަގްރާމަށް ހޭޝްޓެގް ކޮށްލަންވީ؟ ގެޓް ސެޓް ގޯ އެމްވީ ދޯ؟ އެމްވީ. އޭރަށް އަހަރުމެންނަށް ހުރިހާ ފޮޓޯއެއް ބަލާލެވެން. ބަލާލާފަ އޭގެން އެއްވަން މޮޅުވާ ކުއްޖަކަށް އެމްއޯސީގެ ފަރާތުން އެމްއޯސީގެ ގިފްޓް ޕެކެއް ލިބޭނެ. ހަމަ ކޮންމެ ދުވަހަކު ވެސް؟ ކޮންމެ ޕްރޮގްރާމެއްގަ ވެސް މޮޅުވާ ކުއްޖަކަށް އެމްއޯސީގެ ގިފްޓް ޕެކެއް ލިބޭ ގޮތަށް ހަމަޖެހިފައި. ހަސަން، ދެން އެ ފޮޓޯ ކިހިނެއް މި ހޮވަނީ މޮޅު ކުއްޖާ؟ މޮޅުވަނީ ކާކުތޯ ކިހިނެއް އެނގެނީ؟ މޮޅުވާ ކުއްޖާ މި ހޮވަނީ އެންމެ ގިނަ ލައިކް ލިބޭ ކުއްޖަކީ މޮޅުވާ ކުއްޖާ ގޮތުގަ އެ ފޮޓޯއަށް. އެހެމަ ގޭގަ ތިބި ކުދިން ފޮޓޯ ނަގާފަ އިންސްޓަގްރާމަށް އަޕްލޯޑް ކޮށްލާ، ނޫނީ ފޭސްބުކަށް އަޕްލޯޑް ކޮށްލިޔަސް ހަނދާން ކުރާތި ހޭޝްޓެގް ޔޫސް ކުރަން ގެޓް ސެޓް ގޯ އެމްވީ. އިނގޭ؟ ގެޓް ސެޓް ގޯ އެމްވީ ޖަހާލާފަ އަޕްލޯޑް ކޮށްލާ ދެން މަސައްކަތް ކުރަންވީ އެންމެ ގިނަ ލައިކްސް ހޯދަން ވެގެން. އެހެމަ ހަސަން، ލައިކްސް ހޯދީމަ ކޯއްޗެއް މި ލިބެނީ އިނާމަކަށް؟ މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީގެ ފަރާތުން ހުށަހަޅާ ގިފްޓް ޕެކެއް އެންމެ އެއްވަނައަށް ދާ ކުއްޖަކަށް މި ލިބެނީ. އެހެމަ 8 އިޔާސްއާ 15 އިޔާސްއާ ދޭތެރޭ ކޮންމެ ކުއްޖަކު ވެސް މި ޗެލެންޖްގަ ބައިވެރި ވެވިދާނެ، ބައިވެރި ވެގެން ގިފްޓް ޕެކް ވެސް ގެއަށް ގެންދެވިދާނެ. އެހެމަ ގެޓް ސެޓް ގޯގެ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަނީ މި. ނިންމާލަނީ ދޯ މި؟ ނިންމާލަންވީ ދޯ ދެން؟ މިއަދު ދެނަކަށް މަޖައެއްނު މިއަދު. ދަސްވެއްޖެ ދެން. ދެން އިން ދުވަހަކުން ކޮންމެސް އެހެން ކުޅިވަރެއްގަ ހަސަން ބީޓް ކޮށްލާނަން އިނގޭ. ކޮށްލާފަ މަސައްކަތް ކުރޭތޯ ބަލާނަން.